โอ้ ตัวนี้แดงงามเด้อพี่น้อง ลูกซูเปอร์เอ็กซ์เด้อ ของอ้ายป๋องเพิ่นอยู่บ้านโพนทอง อำเภออุทุมพรพิสัย มีใบมีหลอดอ้ายเนาะ แม่น แม่น ครบเลยครับ ค่อยใบหลอดมีครบเด้อ มีใบมีหลอดเด้อตัวนี้ สูงประมาณเมตร 20 เนาะ อะไรอยู่เนาะ 23 บวก เมตร 23 บวกบวก โอ้ พี่น้องแดงจึ่งขึ่งเลย นี่ก็สวย แม่พันธุ์แม่บอก อนาคตข้างหน้าครับ อันนี้มันอยู่บ้านหมู่ใดล่ะพี่ บ้านนั้นก็โพนทองบ่ แม่น หมู่ มีหมู่บ่ ตำบลแขมครับ หมู่ 1 ตำบลแขม ตัวนี้ลูกซูเปอร์เอ็กซ์เด้อครับพี่น้องเด้อ เมตร 23 ความสูง สายพันธุ์นี่หายากอะครับพี่น้อง ซูเปอร์เอ็กซ์เนี่ย มีใบมีหลอดพร้อม โอ้ หมู่บ้านมาบ่ทันเนาะ เพิ่นขายไปตั้งสี่แม่เลยบ่ แม่น ตัวนี้เหลืออยู่สอง สิปล่อยเฉพาะตัวนี้เนาะ ตัวนี้ปล่อย ตัวเดียว ตัวนั้นยังบ่ทันเอาเนาะ ตัวนั้นปล่อยอยู่ เอาไว้นำแม่มันก่อน ครับ ค่อยว่าทีหลัง ว่าบ้านส้มป่อยนี่แหละครับ ห่างกันบ่ถึง 5 โล แต่เพิ่นบ่ได้เอางัวเข้าสนามเลยครับ พี่น้องอยากเบิ่งก็มาเบิ่งเอาในคอกนี่แหละครับ เดี๋ยวสิให้เบอร์โทรศัพท์เราไว้ พี่ลองแจ้งเบอร์โทรศัพท์ผมเนี่ย 062 062 061 ครับ 061 224 224 7563 7563 ครับ ทวนใหม่พี่ 061 ครับ 224 224 7563 ครับ 7563 มักชอบ อยู่ในอำเภอศรีเกษไปส่งได้อยู่ครับ ส่งฟรี อยู่ในจังหวัดนี่เนาะ ครับ ส่งฟรีให้ 27,500 ครับพี่น้องครับ ราคาย่อมเยา ราคาเกษตรกรจับต้องได้ โอ้ย มันใหญ่ มันแน่นแฮงเนาะ มันบ่ได้ห้องผ่านนะครับ บ่ได้ห้องผ่านเลยครับ เอาน้อยหนึ่ง น้อยหนึ่งไป ต่อไป ราคางัวปกติแต่ก่อนเนี่ยมัน 30,000 กว่า มัน 40,000 พูดแล้วราคาปานนั้นติ 27,500 ครับ สูง 123 บวกบวก ลูกซูเปอร์เอ็กซ์ วัว 11 เดือนครับ จุ่มนี้งัวโครงหลายเด้อพี่น้องเด้อ งัวไทยใหญ่เฮา เป็นงัว น่าจะเป็นงัวแยกลูก แยกลูกนี่แหละ งัวโครง งัวแถวบ้าน ของจุ่มทางสุรินทร์นะ หลายอยู่ครับมื้อนี้ ราคางัวก็ช่วงนี้ก็ทรงโตเด้ ทรงโต มื้อวานผมมีงัวไอ้ซูเปอร์เอ็กซ์ให้ตัวหนึ่งเด้อ อยู่บ้านโพนทอง ตำบลแขมน่ะ ต่อรองกันเอาเด้อครับเด้อ เพิ่นฮ้อง 25,000 เอ้ย 28,500 เฮาก็จัก 25 เพิ่นก็สิขายอยู่ เพิ่นว่าซั่น เพิ่นบอกราคาผมมาซั่น ไปต่อเอาครับผม สวัสดีครับพี่น้องครับ มื้อนี้โชคดียูทูบไทยแลนด์นี่พาพี่น้องมาชมบรรยากาศซื้อขายงัวอยู่ส้มป่อยเป็นประจำทุกวันจันทร์และวันศุกร์ ศุกร์ที่แล้วเพิ่นติดงานบวชครับ บ่ได้มาครับ บ่ได้มา อยู่จังหวัดอุบล งัวหลายคือเก่ามื้อนี้พี่น้องครับ อ่ะ เดี๋ยวเข้าไปเบิ่งเด้อครับเด้อ ราคางัวครับ ตัวนี้คือเอิ้นไทยหยังนี่พ่อ ไทยกี้เนาะ ไทยกี้เนาะคือเอิ้นเนาะ ไทยผสม ระวังชนเขา มันมีหยังผสมมานี่ จักอีหยังเนาะ สดใสปานนี่ แม่ลูก ลูกกับแม่ ราคาเท่าไหร่ล่ะพ่อ ฮะ นี่ลูกเพิ่นเนาะ ลูกผู้ โอ้ย เหี่ยวอยู่ ราคา 15,000 โอ้ ซื้อใช้งานสงกรานต์เนาะ ซื้อแต่สงกรานต์ 15,000 5,000 ลูก 6,000 ลูก 6,000 เนาะตัวนี้เนาะ เพิ่นว่าให้ลูกมัน 7,000 พุ้นเด้อ เจ้าของเขา แม่นบ่ 15,000 ลูกเฉพาะลูก 5,000 แล้วครับ เอา ดมใหญ่เลยบัดนี้ 15,000 ครับ มันค่อยสิสู้เขาได้เนี่ย ค่อยสิไปสู้เขาได้เนี่ย มันมักซุนเนาะ อยู่บ้านมัน ตัวนี้เท่าไหร่ล่ะหัวหน้านี่ เปิดไว้ 6,500 16,500 ปึ๊บ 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 ตัวนี้ 6,500 ตัวสีโบนั่นเท่าไหร่ก่อ 20,000 บ่ 20,000 สูงนี่ประมาณเมตร 135 135 ทั้งสองโตเลย งัวทั้ง ฮะ ตัวนี้ต่ำกว่าอยู่หน่อยหนึ่งเนาะ 30 ปลายๆ เอ้ย 30 บวกๆ หน่อยหนึ่ง เป็นงัวเคิร์นหนึ่ง งัวโค้งเนาะ 5,500 ไว้ งัวโค้งนี่เนาะ งัวโค้งเด้อนี่พี่น้อง งัวโครง เอาไว้ก่อนลูก งัวโครง งัวโครง สองตัวนี่แหละครับ ขายบ่ได้บ่ ลูกมันติดหลาย 4,000 ได้บ่ บ่ เป็นต่ออยู่ ว่ามันให้ 30,000 สองตัว มันก็มาเบิ่งอยู่ มีแรงไปบัดล่ามต่อได้เพิ่น เพิ่นฮู้เพิ่นเขาใส่บัดล่ามต่ออยู่ ไปละพุ่น ไปละพุ่น ทีมงานจากสุรินทร์ครับ กลางตัวนี้มันก็เป็นเนื้อ ตัวนี้มันก็สันทัด หัวลูกเดียวกันนะ 16,500 ตัวนี้เนาะ ประมาณนี้ครับ 16,500 เด้อ บ่แพงเด้อ บ่แพงเนาะ ดูมัน โอ้ย มาหลายดอก หลายติ ให้เท่าไหร่ตัวนี้ เอาตัวนี้ ให้ 14,000 มันหลาย เพิ่นให้หลายหรือให้น้อยนี่ ให้น้อย มาสร้างว่าแท้ ให้น้อยว่า ตัวนี้เท่าไหร่เอาสรุปแล้ว เปิดไว้ 16,500 16,500 โอ้ แต่แม่ นี่ลูกมัน มันเป็นลำ นี่ลูกมันบ่นี่ ลูกมันให้เท่าไหร่ ปูนี่เขาให้ 30,000 เออ ทางสุรินทร์ สีโบสถ์นั่นล่ะ เนี่ย สีโบสถ์นี่ว่า 20,000 20,000 รอดได้อยู่เนาะ ครับ ปูนตัวใหญ่พุ่นล่ะ แม่นบ่ ตัวใหญ่ซื้อ 27,000 ตัวใหญ่ 27,000 ว่าเนื้อเด้อ ไอ้พี่น้องเอาทางสุรินทร์พุ่นล่ะครับ 27,000 ตัวนี้ สูงประมาณ 150 กว่า ต่อกันอยู่นั่น มันบ่แพง ไอ้ มันบ่ได้ ยังว่าบอกสิผู้ขาดทุน วนอยู่นี่แหละ จะไปไส จะวน จะไปไสเด้อ เดี๋ยวเราก็ใจอ่อนดอก เดี๋ยวเราก็ใจอ่อนเอง 4,000 เดี๋ยวเราใจอ่อนเอง ขายบ่ได้อะ ขาดทุน มันแยกลูกมาได้นี่ เอาลูกมันอยู่นี่ นี่ลูกมันนี่ กินนมนี่ ลูกกับแม่ โอ้ แต่ว่า ครับ มาใส่เบอร์ก่อนเร็วๆ ใส่เบอร์ก่อนเร็ว 099 099 0152089 ครับ มาจากโพธิ์ศรี โพธิ์ศรีสุวรรณครับ ครับผม อื่นไปอยู่บ่บ้านบาลาม ไปอยู่ครับ บาลาม ไปบุคคลใจเกินร้อย ให้เท่าไหร่แม่อาให้ แม่สาวของคุณพ่อสนองเสียงหล่อ คุณยายค่อนกามครับ ว่าสี่กว่าล่ะ แต่ว่าผู้ให้ 35,000 น่ะมันหลายคนอยู่ แต่ว่ามันขายบ่ทันได้ดอก แต่ว่าคันสามเท่าใดขึ้นไปนี่ก็ แม่สาวเพิ่นนะ มีสิทธิ์ขายอยู่ ได้ให้อยู่นี่ ได้สี่นี่ รอดสี่ 38 นี่ รอดสี่ 38 ได้อยู่เพิ่นว่า โอ้ ดึงเราดีเนาะพ่อเนาะ ดึงเราดีเด้แม่ ดึงก็ดี ดึงก็ดีเด้แม่ มันมีราคา มันมาเตือนผมอยู่ แต่เขาสมแล้วล่ะ แต่ว่ามันสมเทื่อแรกนี่กำลังบ่ทันฮอดรอบมัน บ่ทันรอบมันเนาะ สูงประมาณ 100 ลงหมดแล้ว 150 บวกๆ บ่ขึ้นดอกงัวแม่สาว เป็นเทื่อแรก เทื่อสองพุ่นนะมันจังติด เอา อยู่ดอกมา 30,000 กว่า เพราะว่า 40,000 กว่าอยู่บ้าน เพิ่นรอดได้อยู่ดอกครับ ขายอยู่บ้าน อ๋อ 35 เพิ่นก็ให้ 35 อยู่หมดเช้าอยู่ เบิ่งดีๆ ก็ได้ จากรอดมันบ่แค่บ่หยังดอก แค่ดอก ได้ มันก็คน มันก็ฝุ่นเนาะ คนมันก็ยังมีขี้ฝุ่น มันก็ไงกลมเลยเนาะ นี่สวยเลยนะ งามหนึ่ง ที่ก็ตายกับบ่หลบก็ซื้อไปได้ ซื้อ 30,000 กว่านั่น บ่ว่านั่นก็ให้ได้ 35 นี่ เออ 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 มองจะให้เพิ่นเท่าใดแล้ว ต่อเพิ่นเมื่อกี้ล่ะ เนี่ย บ่ นั่นข่อย โอ้นผัวเรา คุณบ่ ข่อยมานะ มากับเพิ่นแม่นบ่ พ่อสนองเสียงหล่อครับ ตังค่อนกราม ยางชุมน้อย แล้วเราบ่ครับ เดี๋ยว ว้า ว้า หอมนี่อยู่นี่ ว่ามันจะหอมอยู่ไส มาพ่อใส่เบอร์มาอีกรอบหนึ่งพ่อ พ่อใหญ่ ใส่เบอร์ให้ผมอีกรอบหนึ่ง ฮะ ศูนย์เท่าใด 081 ครับ 062 ครับ 7579 7579 พ่อสนองเสียงหล่อครับผม โอ้ เบิ่งขึ้นไทกี้เนาะ ครับผม ครับผม ไทกี้ลูกผู้เด้อพี่น้อง ครับผม เห็นมันต่อกันเป็นเกือบครึ่งชั่วโมงเลย เลยบ่อยากมารบกวนเพิ่นนี่ เท่าใดล่ะราคาอยากได้ เอ้า 17,000 ครับ ต่อเลย ต่อได้เนาะ 17,000 ลดบ่ได้หลายดอก เออ ขายเลย 65,000 นี่ ก็พอให้มีค่าน้ำมันรถกลับบ้านนี่เนาะ ครับผม ครับผม เออ พี่น้องก็จะต่อเพิ่นหลายเด้อ 17,000 น่ะ ตัวผู้นี่ล่ะ แม่มันไทกี้ สูงประมาณเมตร 20 ปลายเนาะ 20 กว่านี่ละ เมตร 20 กว่า โอ้ ถ้าแม่น ขายได้สิเดือนอยู่ดี ถ้าแม่นเป็นตัวแม่นี่บ่ราคานี่บ่ได้นี่เนาะ แม่นๆ ครับ แม่น เออ ราคานี่ปลาขึ้นสองขึ้นหมดเด้ แม่น มา ใส่เบอร์มาหัวหน้าที่นี่ 099 099 839 839 2125 2125 ครับผม ครับผม ไทกี้ ไทกี้เด้อ อยู่ยังซุ่มหน่อย เนี่ยๆๆๆ จำเงินเลย นั่นๆๆ บ่ อีกตัวหนึ่ง อีกตัวหนึ่ง อีกตัว ขายอีกตัวหนึ่ง เอ้า นี่ล่ะมันสร้างคนจังซั่นล่ะ เออ ไปใหญ่มันติล่ะ มันสร้างคนมันถีบเด้ เออ ถ้ามันมีแฮงมันบ่อย่างนี้ อันนี้บ่ได้เฮ็ดหยังเด้ บ่ได้ตีว่างัวเขาซนกันอย่างใดนะ เออ ไปหยอกมันเนาะ มันหุนหวย มันหุนหวย เอาให้ขายให้มัน ให้มัน ครับผม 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 สองตัวใช้ก็ 22,000 ขายยกบ่ 39,500 39,500 พอได้ฮอดมื้อเช้า สีขี้ฝุ่นคัก สีเม็ดบักตาลเด้อตัวนี้ เอื้อยกับน้องเพิ่นเนาะ แม่นครับ คือคักถือแน่งัวจังเลย ตัว ที่หลุดอยู่ไหนจัก 100 200 400 500 หลุดลงมาอีก แม่นบ่ ตัวสีบักตาลนี่ ได้อยู่ได้ตัวนี้เนาะ โอ้ น้ำลางดี ลึงก็ดีครับผม นมก็ดีอยู่ แข้งขาดีเด้อตัวนี้ คืออยู่เนาะ โอ้ แต่ว่าสมแล้วบ่ตัวนี้ สมแล้วอาทิตย์หนึ่งนี่ล่ะ โอ้ แต่ว่ามันยังบ่ทันประกันดอก บ่ทันประกันดอกเนาะตัวนี้เนาะ หน้านุ่มหน้าสด สดดี แต่กับน้องเพิ่นนี่ 39,000 สิขายได้ดิมื้อนี้ เครื่องดำเนาะตัวนี้เนาะ ดำปืด ดำปืดเลย มาใส่เบอร์มาหัวหน้า ดำเหมือด ใส่เบอร์ให้ผมหน่อยหนึ่ง 084 084 536 536 5817 5817 39,000 เด้อพี่น้อง เดี๋ยวนี้เด้โทรภายใน 10 นาที เออ เอา แรกนี่ได้เลย 500 คุณนะ สมเด็จ คิดกว่าแล้วครับตัวนี้ เออ ตัวนี้คืออยู่เด้อ มันใหญ่นะ คุณ นี่หัวหลอด 30,000 อยู่นี่ เงียบอยู่เด้อครับพี่น้อง มื้อนี้เงียบ เอาเราว่าเงียบแฮงมื้อนี้ เออ ไปแล้วบ่หาซื้อร้อยจ่าเด้อ ตัวนี้ก็ 18,000 ก็ยังบ่ได้ขายเลย ตัวนี้ยืนอยู่นี่ สีโบดนี่แหละครับ เอา เปิดพวกแม่ลูกอีกตัวหนึ่งครับ แม่นี่เครื่องอมครับผมเด้อ เครื่องอมจะลูกดำเหมิด ลูกดำเหมิดบ่ เออ ลูกดำเหมิด ลูกจักเดือนละพ่อ ลูกมัน 2 เดือนกว่า 2 เดือนกว่า ลูกเครื่องดำครับ แม่ไทบ้านเนาะ แม่ไทบ้าน ไทบ้านนมว่าไงเลยพุ่นน่ะ กินนมตลอดเลยนั่งนี่ แต่ลูกมันเขาส่ง KF31 ได้นี่ ลูก KF31 บ่ เออ โอ้ ขี้ร้ายเลยลูกมัน โอ้ ต่ำแฮงเลยแม่มันเก็บนมนั่นนี่นั่งนี่ ราคาเท่าใดล่ะพ่ออยากได้ เดี๋ยวเขา 42 42,000 เออ มาพอเทียบเด้อพี่น้องครับ 42 ราคาตัวนี้เนาะพ่อเนาะ โอ้ ราคาถืกแฮง ถืกแฮง ซื้อบ่ได้ดอก 42 เด้อ เงินพอเทียบ ปลอดภัยหมด ทุกอย่างเนาะ บ่มีตำหนิเนาะ เออ แต่ว่าแม่เครื่องผ่าจะเอาลูกมาเครื่องดำไหม แม่เครื่องอม ลูกเพิ่นก็โอเคเนาะ KF31 บ่มีตำหนิเนาะพ่อเนาะ แม่ท้องว่างอยู่นี่เนาะ ท้องว่าง ใกล้สิขึ้นแล้วมั้ง มันบ่ให้ลูกกินนมนี่เนาะ มันบ่ขึ้นง่ายดอก ลูก 2 เดือน โอ้ย กินคักหน่อยนั่งนี่ กินอีหลี กินคักกินแน่โพด มาใส่เบอร์มาพ่อที่นี่ ศูนย์เท่าใดเบอร์พ่อ 098 098 424 424 5961 5961 ซื้อง่วงสีไปมันดีพี่น้องเด้อ มันมีลูกเลยตัวนี้ เครื่องก็ดีเนาะ เครื่องดำดี ลูกสะดือยาวเนาะพุ่นน่ะ ไอ้ลูกแม่นนั่นแหละ ราคาต่อได้อยู่เนาะพ่อเนาะ ต่อได้ ต่อได้ตลอดเลย ต่อได้เอาหมด เออ ฮ้องไว้เสื้อเพื่อพี่น้องทางบ้านเพิ่นต่อกันซะล่ะ นั่น แม่สาวก็ 22 ตัวนี้ใส่ก็ 22 บ่ แม่สาวสูงเมตร 20 เนาะ ได้บ่ เมตร 20 22 เพิ่นว่าตัวนี้ โอ้ งาม ยาวดีเนาะพ่อเนาะ ยาวดี โอ้ เจอเครื่องอมเด้อตัวนี้เด้อ มันพอเทียบเมื่อกี้แล้วครับ เอ้า ผู้ใดมักก็โทรมาครับ ตัวนี้แม่สาวน้อย ตัวดำเท่าไหร่เนาะ ตัวดำนี่ ตัวดำผู้ใดเนาะนี่ ผู้ใหญ่จอยเท่าไหร่ตัวดำนี่ โอ้ย ตัวดำว่าจะ 18,500 เท่านั้นเอง 18,500 บ่ เนี่ยลูกทวด โอ้ ผู้ใหญ่จอยทั้งคุณเหรอ ทั้งโพสี งัวเนื้อ มีเบอร์บ่ล่ะพ่อ พ่อยัง ใช่ครับ ผม ครับ ครับผม มีเบอร์บ่พ่อ 085 205 9247 9247 เด้อพี่น้องโทรมาครับผม งัวเนื้อครับตัวนี้ครับ นี่มาเบิ่งเด้อ แม่สาวน้อยครับ แม่สาวน้อย นายห้อยตุ๊ 16,500 เอ๊ะ มันติดเล่มาบ่พ่อ พี่น้อง ขนมันพี่น้องนี่ บ่ บ่เล่นะ บ่เล่เนาะ เครื่องดำ เครื่องอมหน่อยนึงเนาะ เครื่องอมหน่อยเนาะ อมหน่อย เครื่องพาหน่อยเพิ่น นั่น มันแบกให้เบิ่งเลยนะ เครื่องพาหน่อยเด้อพี่น้องครับ ต่ำๆ เนาะ ราคาเกษตรกรเลยแหละครับ ค่อยเสียกบ่ ราคาเกษตรกร เอ้า พ่อใหญ่มียางผ่านหน้ากล้องเว้ย เอ้า พ่อใหญ่มีเพิ่นผ่านหน้ากล้อง อีกตัวหนึ่ง อีกตัวหนึ่ง เท่าไหร่ล่ะพี่ตัวนี้ เอา ตัวหน่อยนี่ ตัวหน่อย 16,500 ราคาขาย 16,000 เลย มองเอาเลยเนาะ 16,000 มองเอาเลยเนาะ ตัวใหญ่ล่ะ ตัวนี้ตัวใหญ่ ตัวนี้ ตัวนี้ 27,500 อุ้ย ขายลูกมันเหลือแต่แม่มันเย็น ขายลูกเหลือแต่แม่บ่ ครับ ลูก ตัวนี้คือสีหยังนี่ คือสีแม่บักตาลบ่ สีตาล แยกลูกเนาะ งัวแยกลูก แยกลูก เออ โครงสร้างนี่ เพิ่นจะขาดน้ำเลี้ยงหน่อยนึงเนาะ ให้นมลูกเนาะ เอา น้ำรางดีครับผม งัวนายห้อยตุ๊เด้อพี่น้องครับ ตัวใดราคาจังได๋ มองจังได๋ เดี๋ยว 27 มันเอาเลย มองเอาเลย 27 เนาะ ครับ โครงสร้างนี่ โครงสร้างใหญ่ สูงประมาณเมตร 40 ได้อยู่เนาะ เกือบ 50 พุ้นละ 50 แล้ว เมตร 50 ย่างเข้าเมตร 50 พุ้นละ ว่าไอ้นายห้อยตุ๊เด้อครับเด้อ ตัวนี้ ตัวนั้นนมซีน้ำรางดี มองอยากได้หรือ 27,000 ครับ แต่ว่าราคาถ้าแม่นส่งอยู่ในศรีสะเกษนี่ส่งได้อยู่เนาะ ครับ ต่อกันเอาครับพี่น้องครับ หลักๆ ก็โอเค งัวมีลูกมาแล้ว มันง่าย มันบ่ต้องไปลุ้นว่ามันสิเป็นหมองมันนะ มันมีลูกมาแล้ว มันก็ดีหน่อยนึงครับ เออ ลูก ได้ลูกมาจักโตล่ะ ลืมถาม ลูกตัวสองครับ ตัวที่สองแยกไว้เนาะ ครับ แยกแล้ว ขาย 27,000 27,000 ต่อขยับลงอีกหน่อย 65 ก็ขายไป โอ้ มอง พอลูกมันได้ขายแล้ว ลูกมันขายได้ 20,000 กำไรลูกมันแหละเนาะ ก็ได้ลูกมันขาย 29,500 แล้ว ครับ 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 มาเท่านี้นายห้อย หมดแล้วบ่ หมดแล้วครับ ใส่เบอร์ผมมาเท่านี้ 090 090 84 84 55 55 939 939 นายห้อยตุ๊ ตำบลอีลำ อันนี้ลำเด้อครับเด้อ มาขอโทษมา ครับ